내 밑에 동생이 줄래줄래 함께 애기 보라고 학교를 못 가게 했다. 전기세 같은 종이가 오면 볼 수 없었다. 지금은 간판도 보고 차 번호도 본다. 남편이 군대에 갔을 때는 편지도 쓰고 싶었다. 받아 볼 수만 있다면 천국에 있는 남편에게 쓰고 싶다. 나 잘 살고 있다고. 나 잘 살고 싶다. 나 잘 살고 싶다. 나 잘 살고 싶다. 어둠이 쌓여 오면 알 수 없었다. 칼이 캠프라 TOMORRA 나 잘 살고 싶다. 나 잘 살고 싶다. 다음 영상에서 만나요.